นายอนุรัตน์ ธรรมประจำจิต ผู้ว่าราชการจังหวัดศรีสะเกษ เป็นประธานในพิธีถวายราชสักการะพานพุ่มดอกไม้สด หน้าพระบรมฉายาลักษณ์พระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราชบรมนาถบพิตร เพื่อเทิดพระเกียรติในฐานะพระบิดาแห่งมาตรฐานการช่างไทย โดยมีข้าราชการ ภาคเอกชน และก็กลุ่มพลังมวลชนเข้าร่วมอย่างพร้อมเพรียง โดยในโอกาสนี้ได้อัญเชิญพระราชดำรัสเมื่อวันที่ 2 มีนาคม 2513 ณ ลุมพินีสถาน ที่ทรงเน้นย้ำความสำคัญของช่างฝีมือในฐานะกลไกสำคัญของประเทศ พร้อมกับแนะนำแนวทางการพัฒนาสามด้าน นั่นก็คือความรู้วิทยาการ การยกระดับฝีมือให้ได้มาตรฐาน การจัดหางานรองรับ และกะทางคณะรัฐมนตรีได้มีมติเมื่อวันที่ 17 กุมภาพันธ์ 2552 ถวายราชสมัญญานาม และกะเป็นพระบิดาแห่งมาตรฐานการช่างไทย กำหนดให้วันที่ 2 มีนาคมของทุกปี เป็นวันมาตรฐานฝีมือแรงงานแห่งชาติ เพื่อสืบสานพระราชปณิธานในการพัฒนาแรงงานไทยสู่มาตรฐานสากลค่ะ